올인원 세탁기 2달 쓰고 삶의 질이 바뀐 이유. 먼저 16가지 맞춤 기능에 전기료, 물 사용료 매번 체크할 수 있어요. 세탁 후엔 자동으로 문이 열려 열기가 쉽게 빠져나가고 늘 관리가 필요했던 고무 패킹도 깨끗해요. 통세척도 세탁기가 알아서 하니까 저 먼지 필터만 청소하고 있거든요. 세탁조 청소 해방 맞죠? 건조 시간은 빨래 양에 따라 다르지만 아이 있는 4인 가족 하루 2-3번도 가능했고 건조가 필요 없는 옷은 이걸 켜면 돼요. 기존에 매일 썼던 세제도 한두 달에 한 번만. 고민했다면 꼭 써보세요.